Boldakhal bridge tolani simi khoroksa nukhungni hamjwkni mang kwthwi mankha tangsalo. Thwi thangnai nukhungni hamjwkni mwng wngkha Jayanti Debnath, umor 22. Police ni bwkhaktwi sai mankha, tangsalni dipor jorao Boldakhal bridge tolao a romnani bagwi thangwi aro o mang kwthwi nugwi mankha a romnairok. Logi logi no koktwma rohorkha Salka thanao. Koktwma manwi patimung thaio thangwi sogwikha Salka thana tei Mohila thana tei Bojong thanani police rok. Aro o thangwi nukhungni hamjwkni mang kwthwino twini simi khosawi tubui phaikha police rok. Aboni ulo Resham Bagan amchaini khoroksa nukhungni hamjwk kwmajak hwnwi missing diary ni sakao cherwi naikolwi nukhungni borok rokno koktwma rwkhe patimung thaio thangwi sogwikha thwi thangnai nukhungni hamjwkni nokni borok rok. প্রথমে আমাদের পূর্ব থানাতে একটা ইনফরমেশন আসে যে বলদাখাল ব্রিজের নিচে ডেড বডির মতো একটা কিছু দেখা যাচ্ছে। জেলেরা এখানে মাছ ধরতে এসে কিছু একটা দেখতে পেয়েছে। এই ইনফরমেশনটা পাওয়ার পর প্রথমে আমি এবং আমাদের থানার অফিসার পাঠাই এখানে। আসার পর ডেড বডির মতো দেখা যায়। যেহেতু আপনারা জানেন, বলদাখাল ব্রিজটা আমাদের বর্ডারিং এলাকা, বুজুর্গনগর থানা এবং পূর্ব থানা মিলে। তো বুজুর্গনগর থানার বড়বাবুকে বলেছি আমি, উনিও এসছেন। তো এখানে মহিলার ডেড বডির মতো দেখা যায়, ডুম এসছে, তুলেছি আমরা, কিনারে এনেছি, মহিলা থানাও এসছে। তো দেখতে পেয়েছি একটা মহিলার ডেড বডি। তো গতকালকে একটা মিসিং এন্ট্রি হয়েছিল একজন মহিলা রেশম বাগানের। তো এটার ডিটেলস নিয়ে বাড়ির লোকদের খবর দেওয়া হয়েছে, ফ্যামিলি মেম্বার এসছে, আইডেন্টিফাই করেছে যে ওটা ওর, জয়ন্তী দেবনাথ, স্বামী চন্দন দেবনাথ, রেশম বাগান, ওর স্ত্রীর মৃতদেহ। তো আমরা ডেড বডিটা তুলেছি, আমরা একটা ইউডি কেস মহিলা থানার ইনভেস্টিগেশন করবে, পিএম করার পর দেখা যাবে কিছু আছে কি না। Nukhungni hamjwkni sinimung manwi mang kwthwino cherwi naikolnani bagwi rohorkha sakham nogo. Abono twiwi thwi thangnai nukhungni hamjwkni bwsai Chondon Debnath sakhlaikha bini bihik Jayanti Debnath nerve ni bemar manjak hwnwi. Aboni bagwino agi rogo bo twio bakhlaiwi thwinani naikha Jayanti. Phiyaba kokti salni phungo atomsa khe nokni simi nokhorwi thangkha nukhungni hamjwk. Aboni ulo gana gini naitukmung khalai phano manliya naitugwi nukhungni hamjwkno. Phiyaba naitugwi manliyani bagwino thanao kaisa missing diary khalaikha nokni borokrok. Paithago tangsalo police ni bwkhaktwi Jayanti thwimani koktwma mankha nokni borokrok. কালকে 8টা 8:30 নাগাদ সকালে একবার বাইক থেকে যাইতে গেলে কুদ্দা কোনো কাজ যাবে নাই, নার্ভের সমস্যা। 8টা 8:30 নাগাদ একবার যাইতে গেলে স্কুল থেকে পাড়ার মানুষের ধইরা এরা আইনা দিয়ে গেছে বাড়ি। তোরা কেউ কিছু কইছে না, কেউ কিছু মারছে না, কোনো কিছু হইছে না। কে লিখে আমার ভালো লাগে না, থাকলাম। যাক, তারপরে বাইক বইয়া রইছে, ঘন্টা 2 ঘন্টা পরে 10টা 9:30, 10টা নাগাদ বাইরে গেছে ভাবছে, দরজার আওয়াজ দিলে কোনে গেছে, ইয়ে গেছে, 10 মিনিট পরে আইসে, আইয়া দেখি তো হ্যাঁ নাই, নাই, এই নাই। থানাত গেলাম, এন্ট্রি করলাম, মোবাইলে ফেসবুকে ছবি ছাড়লাম, সব কিছু করলাম, এই পাইতাছি না, পাইতাছি না, নদীর পার। আর দুনিয়া সব কিছু বুঝলাম, দুনিয়াটা বুঝছি, পাইতাছি না। কখনো শুনছি, আইয়া গেছে। নামটা কি? জয়ন্তী দেবনাথ। বয়স? 20 বছর। আপনার নাম? আমার নাম চন্দন দেবনাথ। আমার মিসেস। কোন জায়গায় বাড়ি? রেশন বাগান, নাথপাড়া। Patimungno yago nahorwi cherwi naikolnani bagwi kholao nokhorjak police rok tabuk. Bureau Report, Kok Khorang.